요크셔 테리어, 강아지 심장병과 기관지 협착증에 의한 기침 해결 방법 상담. 박사님, 저희 강아지가 기침이 심해 상담드립니다. 강아지는 14세 요크셔 테리어고요. 작년 7월부터 강아지 심장병과 기관지 협착 진단받고 기침을 해서 병원 약 복용시키고 있습니다. 의사쌤께서 강아지 심장약은 계속 처방해주시고 기관지 확장제는 계속 먹이면 안 좋다고 하시며 기침이 심할 때만 먹이시라고 그때 조금씩 처방해 주셨는데요. 처음에는 기관지 약이 효과가 있더니 현재는 먹이나 안 먹이나 기침이 똑같습니다. 아이가 기침하며 너무 힘들어하면 소염제를 먹이는 방법밖에 없다고 하십니다. 하지만 소염제도 먹일 때만 효과 반짝 있고 중단하면 또 기침을 합니다. 정말 속상하고 애가 불쌍해서 마음이 많이 아픕니다. 하도 답답해서 인터넷에서 검색하다 수의학 박사님께서 상담해 주시는 우리펫을 알게 되었는데요. 현재 먹이고 있는 병원 약 끊고 대신 호흡기 영양제와 심장 영양제만만 계속 복용해도 될까요? 약 먹여도 기침이 멎지 않는 데다 심장약도 계속 먹이면 부작용 있다 해서 걱정이 돼서요. 답변 부탁드립니다. 안녕하세요. 소형 품종 강아지 심장병은 대부분 좌심방과 좌심실 사이에 위치해 심장이 박동할 때 여닫이문 역할을 하며 혈액을 좌심방에서 좌심실로 이동시키는 이찬판에 문제가 생기는 이찬판 폐쇄후전증입니다. 이찬판에 문제가 생기면 여닫이가 원활하게 되지 않으면 심장이 박동할 때 혈액이 좌심방에서 좌심실로 정상적인 이동에 문제가 생기며 이런 상태가 지속되면 물리적 마찰이 받는 좌심방이 커져 결국 심장비대가 나타납니다. 그리고 비대해진 심장이 호흡기도를 압박하여 좁아지게 하면서 자극을 가하기 때문에 강아지가 기침을 하거나 호흡이 곤란해지는 것입니다. 질병이 더 진행되면 혈액이 좌심방에서 폐로, 역류, 폐에 물이 차는 폐수종을 유발하고 폐수종은 호흡기도 내의 분비물을 증가시켜 자극을 가하기 때문에 강아지가 기침을 하게 됩니다. 물론 이런 경우 대부분 심장비대와 함께 폐수종이 나타나 강아지 기침이 심합니다. 심장병 때문에 기침하는 강아지에게는 기침의 심장병 관리를 통해 심장이 커지는 것을 최대한 억제하거나 늦추면서 그리고 폐에 물이 찬 폐수종이 기침의 원인인 경우라면 물을 빼줘서 강아지를 기침으로부터 편안하게 지낼 수 있게 해줘야 하는데요. 문제는 심장병이 발병하면 치료가 되지 않는 질병이기 때문에 커진 심장이 작아지지 않는다는 점입니다. 하지만 심장약, 심장영양제 등을 사용해 심장이 더 커지는 것을 막아주거나 늦춰주면 호흡기도가 생체 방어 메커니즘을 사용 스스로 좁아진 호흡기도에 적응해서 기침이 완화되는 것입니다. 따라서 비대해진 심장에 의한 마른 기침은 심장영양제나 또는 심장약을 사용해도 완화되는데 시간이 필요합니다. 강아지의 기관지 협착증은 호흡기도를 구성하는 연골에 문제가 생겨 형태를 유지하지 못하고 좁아지면서 자극을 가하기 때문에 강아지가 기침을 하거나 호흡이 곤란해지는 질병입니다. 약을 사용해 호흡기도를 조금이라도 넓혀주면 증상을 완화하는데 도움이 될 수 있지만 근본적인 치료법은 수술입니다. 하지만 수술이 쉽지 않은 것이 문제인 질병입니다. 강아지 기관지 협착증 치료약은 주로 스테로이드를 쓰기 때문에 장기간 급여하면 부작용 발생 가능성이 높습니다. 현재 심장약을 먹여도 별 도움이 되지 않고 기관지 협착증 약을 썼을 때 효과가 반짝한다면 약을 중단해 보시고 장기간 먹여야 부작용을 걱정할 필요가 없는 안전한 강아지 심장 영양제와 호흡기 기능성 영양제 닥터MRT 골드를 먹이시며 상태를 지켜보실 필요가 있겠습니다. 약을 써도 효과가 없는 방면 심장약이나 기침약 모두 장기간 사용하면 부작용 발생 가능성이 있기 때문입니다. 심장 영양제는 강아지 기침의 형태를 보고 결정하셔야 하는데요. 코에서 콧물이 나오지 않는 마른 기침이라면 닥터앤하트 골드를, 그리고 콧물이 나오는 습한 기침이라면 닥터엠하트 플래티늄을 먹이시는 게 좋겠습니다. 감사합니다.